안녕하세요, 승업입니다. 이번 영상은 우미어에서 제작한 우미어 SK71 프로 제품을 체크해보도록 하겠습니다. 비아 키매핑을 지원하는 75% 배열의 풀 알루미늄 기계식 키보드인데요. 과연 어떤 키감을 내줄까요? 구성품은 유저 매뉴얼과 퀵 가이드, 포인트 키캡, 여분 스위치 3알, 뭔가 계란 후라이 같고 귀엽네요. 케이블과 키캡 앤 스위치 플러, 그리고 이렇게 키보드가 들어있었습니다. 오! 디자인 마음에 드는데요? 딱 보면은 풀 알루미늄으로 제작되어 있는 것 같긴 한데 무게 자체는 조금 가벼운 편이에요. 근데 좀 예쁜데요? 이 제품은 75% 배열을 가지고 있고요. 스페이스바 키 옆에는 알트와 펑션이 있고 우측 상단에는 배지가 들어가네요. 이 배지는 이런 식으로 떼서 바꿔줄 수도 있는데 지금 이 배지를 제거하니까 이쪽에 무선 리시버가 이렇게 수납되어 있고 키보드의 전원을 켜는 온오프 스위치도 여기 들어있습니다. 뭔가 지금까지 보던 키보드들이랑은 좀 약간 다른 보법으로 만들어졌어요. 키캡의 높이는 체리 프로파일 높이를 가지고 있고요. 이 제품이 지금 이쪽에는 알루미늄인데 여기 중간 쪽 있잖아요. 요거는 플라스틱 재질인 것 같아요. 그리고 다시 하판 쪽을 보면은 이렇게 알루미늄이 들어가 있고요. 여기는 또 플라스틱이에요. 뭔가 이 제품 디자인이 되게 깔끔하고 정말 예쁘게 잘 만들었네요. 디자인드 바이 우미어. 제품 자체가 굉장히 고급스럽고 뭐랄까 뭔가 소장 욕구를 자극하는 그런 멋진 디자인입니다. 키보드 자체가 이렇게 각진 느낌도 있으면서도 이런 부드러운 곡선도 가지고 있어요. 제품의 무게 한번 재볼게요. 무게는 딱 1.3kg입니다. 일단 지금 상태 너무 예쁜데 아까 전에 포인트 키캡 있었잖아요. 요거 한번 올려볼게요. 뭔가 포인트 키캡은 안 하는 게 오히려 난 느낌이고요. 내부를 살펴보면 플렉스 컷이 들어간 PC 보강판이 들어가 있고 LED가 아래 위치한 정방향 핫스왑 기능도 지원합니다. 핫스왑 기능이라는 거는 스위치를 다른 걸로 교체할 수 있다는 뜻입니다. 제가 볼 때 이 우미어에는 굉장히 센스 있는 디자이너 분이 계신 것 같아요. 이게 제가 몇 번 리뷰를 해봤는데 우미어 제품들 색감이나 디자인이 다 항상 정말 예쁘더라고요. 내부 구조는 흡음재가 꽉꽉 채워지면서 페트 패드와 필름이 들어가 있고요. 가장 큰 특징은 요 플라스틱 미들 프레임, 중간에 플라스틱 프레임이 들어간다는 게 좀 약간 특이한 점인 것 같아요. 그 부분이 또 뭔가 느낌 있는 디자인이 되면서 우미어 SK75 프로 제품의 아이덴티티가 되는 것 같기도 합니다. 근데 진짜 좀 볼수록 좀 뭔가 예쁜 느낌이에요. 정말 이제는 무선으로 연결해서 타건 소리 한번 들어보도록 하겠습니다. 스위치 ON으로 바꿔주고요. 이 수신기는 컴퓨터에 연결해줍니다. 이렇게 백라이트 들어온 모습도 예뻐요. 예뻐. 와, 이게 참 키보드의 외관이 정말 마음에 들었어도 타건을 했을 때 별로면은 이게 완전 짜게 식을 수도 있잖아요. 근데 지금 이 키보드는 키감이 굉장히 유니크하다는 느낌을 받았습니다. 단단하고 깔끔한 알루미늄 하우징의 느낌도 잘 살아있고요. 뭔가 이 스위치가 굉장히 찰진 타건감을 느끼게 해준다고 할까요? 여기 들어간 스위치는 걸림이 없는 리니어 스위치예요. 그런데 뭔가 그 특유의 기분 좋은 서걱거림? 그런 느낌이 있는데 이게 진짜 타건할 때 기분이 정말 좋아집니다. 그리고 이거를 뭐라고 표현해야 될지 모르겠는데 일단은 요 근래 타건했던 키보드들의 타건감과는 정말 다른 느낌이에요. 색다른 느낌. 기분 좋은 서걱임이 뭐랄까 좀 사각사각거리는 느낌? 그 맛이 되게 찰진 느낌으로 다가오고 신선한 맛으로 다가옵니다. 키압은 적당한데 살짝은 좀 쫄깃한 감이 있어요. 이게 약한 건 아닌데 그렇다고 좀 너무 강한 건 아니고요. 가장 스탠다드한 느낌에서 조금 쫄깃함이 가미된 일반에서 살짝 강한 느낌? 저는 사실 스위치는 어느 정도 좀 쫄깃한 느낌이 어느 정도 살짝의 키압이 나와줘야 된다고 생각하거든요. 이거는 그런 느낌이 나요. 정말 물건이라는 생각이 들어요. 이 키보드 여기에 들어간
스위치는 계란 후라이 같은 느낌이었잖아요. 이게 폼 바닐라 스위치인데 요거거든요. 지금 자세히 보니까 키보드 색상에 따라 스위치가 다른 게 들어가는 거였습니다. 요 점이 하우징 색상인 거예요. 이 세 가지 하우징 색상은 스위치 색상과 이름이 다르지만 같은 스펙을 가지고 있는 스위치고요. 여기 있는 핑크 컬러와 이쪽에 있는 그레이 컬러는 좀 더 낮은 키압의 스위치가 들어가네요. 스위치를 한번 분해해 볼게요. 상부 하우징을 열어주고 스템을 살펴보면 이런 식으로 윤활이 되어 있는 걸 확인할 수 있고요. 여기 들어있는 이 스프링은 약간 좀 뭐랄까 길지도 않고 짧지도 않은 느낌인데 여기서 그 쫄깃쫄깃함이 나와주는 거였네요. 확실히 제가 귀에 대고 들어봐도 약간 그 특유의 서걱임이 느껴지는데 이게 참 매력이 있어요 진짜. 그리고 키캡의 촉감이 적당히 살짝 거친 느낌이거든요. 이 느낌도 뭔가 되게 매력적이고 스위치랑 좀 잘 어울리는 것 같아요. 이 거칠다는 게 막 이렇게 막 사포 같다 이런 느낌이 아니라 전체적으로 매끈한데 키캡이 좀 미끄러운 게 있고 어느 정도 거친 표면이 있는데 요거는 좀 요새 만져본 키보드들 중에서 그 특유의 거친 느낌이 그래도 조금 있는 편입니다. 근데 이 느낌이 굉장히 괜찮네요. 스테빌라이저도 아까 체크해봤는데 또 깔끔하게 잘 잡혀 있었고요. 이 제품은 편리하게 비아 키매핑을 지원합니다. 상세 페이지에서 제이슨 파일을 다운로드 받을 수 있는데 제가 영상 설명란에 링크를 올려놓도록 하겠습니다. 그리고 엑스트라 보강판을 따로 판매를 하는데요. 이거는 FR4 재질의 보강판이고 ISO 레이아웃까지 지원을 합니다. 이 제품은 2.4G 무선 모드 외에도 블루투스 모드도 지원합니다. 펑션 키와 QWE 조합으로 블루투스 기기를 3개 연결해 줄 수 있습니다. 오늘 제가 리뷰한 이 제품은 디자인과 키감 전부 다 제 마음에 쏙 드는 정말 키보드 유튜버 하길 잘했다고 생각이 드는 제품이었고요. 제가 특히 이 키보드가 예뻐 보이는 건지 아니면 여러분들도 예뻐 보이시는지 정말 색감이랑 외관이 너무너무 마음에 드는 제품이었습니다. 거기다 키감까지 마음에 드니까 저는 진짜 완전 대만족이었습니다 이건. 그럼 여기서 우미어 SK71 프로 기계식 키보드의 리뷰를 마치도록 하겠습니다. 좋은 키보드는 단순히 도구를 넘어 매일의 순간을 조금 더 특별하고 행복하게 만들어줍니다. 나를 행복하게 해주는 키보드와 함께 매 순간 행복한 시간 보내셨으면 좋겠습니다. 시청해주셔서 감사합니다. 저는 키보드 리뷰 유튜버 승업이었습니다.